హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్టైలిష్ ట్రెండ్. చూడండి, వర్షం పడుతుంది, చల్లగా అయిపోయింది వాతావరణం అంతా కూడా. ఇది మా ఇంటి పక్కన వ్యూ అండి. మా ఇంటి పక్కన మొత్తం చెట్లు ఉంటాయి. ఇలా ఖాళీ స్థలంలో బాగా చెట్లు ఉంటాయి, గ్రీనరీగా బాగా కనబడుతుంది. ఇంకా వర్షం పడుతున్నప్పుడు అయితే బాగా కనబడుతుంది, ఇదంతా కూడా నేచర్ అంతా కూడా బాగా కనబడుతుంది. సో ఇలా మనకి వర్షం పడుతున్నప్పుడు ఈ టైంలో మంచిగా వేడి వేడిగా ఏదో ఒకటి తినాలనిపిస్తుంది కదా. వేడి వేడి టీతో వేడిగా ఇంకా ఏదైనా తినాలనిపిస్తుంది. సో అందుకోసం నేను ఈరోజు మీకు వడ చూపిస్తాను. అదేంటో మీరు చివరి వరకు వీడియో చూడండి. ఇక్కడ నేను తోటకూర మసాలా వడ కోసం శనగపప్పుని ఒక 1.5 అవర్ ముందు నానబెట్టాను. ఇది వేడి నీళ్ళలో వేసి నానబెట్టుకున్నాను కాబట్టి తొందరగా నానింది. ఎక్కువసేపు మనం నానబెట్టాల్సిన అవసరం లేదు. 1.5 అవర్లో ఇది నానిపోయింది బాగా. శనగపప్పు వచ్చేసి 1/4 కిలో అండి. అలాగే ఇది తోటకూర. నేను ఇక్కడ ఎర్ర తోటకూర తీసుకున్నాను. తోటకూరలో కూడా 2 రకాలు ఉంటాయండి, వైట్ది ఉంటుంది, అలాగే రెడ్ది ఉంటుంది. నేను ఇక్కడ తీసుకుంది ఎర్రదండి. ఈ తోటకూరతో అయితే టేస్ట్ అనేది ఎక్కువ కొంచెం బాగా వస్తుంది. తెల్లదానికంటే ఎర్రది దాంతో టేస్ట్ అనేది బాగా వస్తుంది. సో నేను ఇవి తీసేసుకొని దాన్ని సన్నగా అలా కట్ చేసుకోవాలి. కాడలంతా కూడా తీసేసి ఆకును ఒక దగ్గరికి పెట్టి బాగా సన్నగా కట్ చేసుకోవాలి. వాటిని ఆకు అనేది పెద్దగా ఉండకూడదు, చిన్న చిన్నగా కట్ చేసుకోవాలి ఆకునంతా కూడా. ఇప్పుడు నానబెట్టుకున్న పప్పు ఉంది కదా, వాటర్ అంతా తీసేసేయాలి. వాటర్ అంతా తీసేసి ఇప్పుడు దీన్ని మనం మిక్సీ జార్లో వేసుకొని కచ్చా పచ్చాగా రుబ్బుకోవాలి. మరీ మెత్తని పేస్ట్ లాగా చేసుకోవాల్సిన అవసరం లేదు. నేను ఇక్కడ 1/4 కిలో నానబెట్టుకున్నాను కదా, 1/4 కిలో 200 గ్రాములు వేసుకుంటున్నాను. మిగతా పప్పును అలానే పెట్టుకుంటున్నాను రుబ్బకుండా. సో ఇది నేను 200 గ్రాములు ఇప్పుడు మిక్సీ పట్టేసుకుంటున్నాను. అది చూడండి, ఇలా కచ్చా పచ్చగా రుబ్బుకుంటే సరిపోతుంది. మరి మెత్తని పేస్ట్ అవసరం లేదు. ఇంకా దీంట్లో ఎటువంటి వాటర్ కూడా యాడ్ చేయాల్సిన అవసరం లేదండి. డైరెక్ట్గా అది అలానే వేసుకొని రుబ్బేసుకోవచ్చు. మనం వాటర్ యాడ్ చేసుకుంటే కానీ అది జారుడు పిండిలాగా అయిపోతుంది. సో మనకు అలా అవసరం లేదు. మనం బజ్జీలు వేసుకోవట్లేదు, వడలు వేసుకుంటున్నాం కాబట్టి పిండి అనేది ఇలా గట్టిగా ఉండాలి. చూడండి, అలా గరుకుగా ఉండాలి పిండి, మరీ స్మూత్గా ఉండకూడదు. ఇప్పుడు దీంట్లోకి మనం కడిగి ఆరబెట్టుకున్న తోటకూరను వేసుకోవాలి. తోటకూర ఆకుకూర కాబట్టి దీన్ని బాగా ఒక పసుపు ఉప్పు నీళ్ళలో వీటిని నానేసుకొని ఒక 10 నిమిషాల తర్వాత బాగా కడిగేసి ఒక జల్లెల్లో వేసుకోవాలి. ఆ వాటర్ అంతా పోయినాక ఇప్పుడు దీంట్లోకి వేసుకోవాలండి. వాటర్గా ఉంటే వేసుకోకూడదు, కొంచెం వాటర్ అంతా పోయినాక దీంట్లోకి వేసేసుకోవాలి. నేను ఇక్కడ తోటకూర కట్టలు 3 తీసుకున్నాను. 1/4 కిలో పప్పుకి, శనగపప్పుకి 3 తోటకూర కట్టలు తీసుకున్నాను. అలాగే ఇంకా మిగిలిన పప్పు ఉంది కదా, ఆ పప్పును కూడా దీంట్లో వేసుకోవచ్చు. కొద్దిగా ఎక్కువగానే వేసుకోండి, బాగుంటుంది. అది మనం తినేటప్పుడు తగులుతూ ఉంటే చాలా బాగుంటుంది. అలాగే నేను ఇంకా కచ్చాపచ్చగా రుబ్బుకున్న అల్లం అలాగే పచ్చిమిర్చి వచ్చేసి ఇక్కడ 4 తీసుకున్నాను నేను. మనవి ఎక్కువ కారంగా ఏం అవసరం లేదు. అందుకే 4 పచ్చిమిరపకాయలు, కొంచెం అల్లం, అలాగే మనకి టేస్ట్కి ఉప్పు వేసుకోవాలి. ఇంకా దీంట్లో మనం కారం, పసుపు అనేవి ఇంకా ఏవి కూడా యాడ్ చేయాల్సిన అవసరం లేదు. జస్ట్ ఈ ఆకుతోనే మనకి మంచి టేస్ట్ వస్తుంది. అలా కొంచెం టేస్ట్ కోసం ఉప్పు కంపల్సరీ ఉండాలి కాబట్టి ఉప్పు అంతే. ఇంకా దీంట్లో ఎక్స్ట్రాగా ఏం యాడ్ చేయాల్సిన అవసరమే లేదు. సరే, వాటిని బాగా కలిపేసుకోవాలి. ఒకవేళ మీకు ఆ పిండి అనేది కొంచెం జారుడులాగా అనిపిస్తే కనుక శనగపిండి యాడ్ చేసుకోండి, అలాగే కొద్దిగా కార్న్ఫ్లోర్ యాడ్ చేసుకోండి. కానీ నేను మాత్రం ఏది యాడ్ చేసుకోవట్లేదు, ఎందుకంటే వాటర్ వేసుకోకుండా కరెక్ట్గా రుబ్బుకున్నాను. పిండి అనేది ఇంత గట్టిగా ఉండాలి, ఇలా స్టిఫ్గా ఉండాలి. ఇప్పుడు దీంట్లోకి ఉల్లిపాయలు యాడ్ చేసుకోవాలి. ముందే ఉల్లిపాయలు వేసేసుకొని కలుపుకోకూడదు, ఎందుకంటే ఉల్లిపాయలు అనేది ఆ వాటర్ అంతా కూడా వచ్చేస్తుంది పిండిలోకి. కాబట్టి మనం వీటిని ఫ్రై చేసుకునే ముందు ఉల్లిపాయలను వేసుకోవాలి. కొద్దిగా ఎక్కువగానే వేసుకోండి ఉల్లిపాయలు, క్రంచీనెస్ అనేది బాగా ఉంటుంది ఆ వడకి. సో ఉల్లిపాయలు కూడా వేసేసుకొని ఇప్పుడు వీటిని వడల్లాగా వేసేసుకొని దాంట్లో వేసేసుకోవాలి. చూడండి, ఆ మందం అంత ఉంటే చాలండి, థిక్గా. మరీ సన్నగా కూడా వేసుకుంటే బాగోదు. హై ఫ్లేమ్లో ఆయిల్ని వేడి చేసుకొని ఇవి వేసుకునేటప్పుడు మటుకు మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోండి. ఇవి బాగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. ఫ్రై చేసుకున్నాక బాగా బయట క్రిస్పీగా ఉంటుందండి, అసలు మెత్తగా అనేది ఉండదు, బాగా క్రిస్పీగా ఉంటుంది. ఆయిల్ అనేది కూడా ఎక్కువగా పీల్చుకోదు, ఎందుకంటే మనం పప్పును కూడా ఎక్కువసేపు నానబెట్టలేదు. అలాగే ఇప్పుడు మనం కలిపి పెట్టుకున్న పిండిని కూడా మనము నానబెట్టుకోవాల్సిన అవసరం లేదు, వెంటనే వేసేస్తున్నాం కాబట్టి ఆయిల్ అనేది కూడా ఎక్కువగా పీల్చుకోదు, బాగుంటుంది. ఒకవేళ ఆయిల్ పీల్చుకుంటుంది కనుక, ఒకవేళ మీరు పిండిని ఎక్కువసేపు నానబెట్టుకున్నాను అనుకోండి, ఆయిల్ ఎక్కువగా పీల్చుకుంటే కనుక మనం డీప్ ఫ్రై చేసే ఆయిల్లో కొద్దిగా ఉప్పు వేయండి. అలా వేసుకోవడం వల్ల ఆయిల్ అనేది ఎక్కువగా పీల్చుకోదు. ఇదే కాదు, ఏ డీప్ ఫ్రై ఐటెం కూడా ఆయిల్ పీల్చుకుంటుంది అనుకుంటే కనుక కొద్దిగా సాల్ట్ వేసుకోవాలి ఆయిల్లో, అప్పుడు ఆయిల్ అనేది ఎక్కువగా పీల్చుకోదు. చూడండి, డీప్ ఫ్రై చూడండి, ఇలా గోల్డెన్ కలర్, ఇలా పర్ఫెక్ట్ కలర్ అంటే ఇది వస్తే కనుక చాలా బాగుంటుంది. క్రిస్పీనెస్ అనేది పర్ఫెక్ట్గా వస్తుంది. ఇది
ఆయిల్ అనేది కూడా మనం తినేటప్పుడు ఆ చేతులకు అస్సలు అంటుకోదు, అంత కరెక్ట్గా ఉంటుంది. అంతేనండి, ఈజీగా చేసేసుకోవచ్చు, చాలా సింపుల్, ఎక్కువ శ్రమ పడాల్సిన అవసరం కూడా లేదు. పప్పు ఒక్కటి ఒక వేడి నీళ్ళతో వేసుకొని నానబెట్టుకుంటే కనుక తొందరగా అవి కూడా నానిపోతాయి, వెంటనే వేసేసుకోవచ్చు, చాలా టేస్టీగా కూడా ఉంటుంది. ఇంకా వేరే ఆకుకూర కంటే ఇలా ఎర్ర తోటకూరతో చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. సో తప్పకుండా మీరు ట్రై చేయండి. ట్రై చేసాక ఎలా వచ్చిందో నాకు కమెంట్ సెక్షన్లో తప్పకుండా మెన్షన్ చేయండి.